찢어진 벽지 드디어 해결했어요. 집주인이 그러더라고요. 이건 원상복구 하셔야죠? 보증금 얘기 나오니까 심장이 쿵. 업자 부르면 10만 원 넘어요. 근데 저는 커피 한 잔 값으로 해결했죠. 찢겼든 들뜸이든 셀프로 한 번만 해보면 혼자도 충분히 할 수 있어요. 털난 손, 똥손 아기손도 셀프 벽지 수리쌉 가능. 벽지 여분 덧대서 네모로 자르고 접착제 바르고 롤러로 꾹 눌러주면 끝이에요. 찢어진 자국 진짜 감쪽같이 복원돼요. 쉽고 싸고 티 안 나서 업자 부를 필요도 없어요. 제일 좋은 건 생색내는 남편한테 아쉬운 소리 안 해도 돼요. 댓글에 구매 링크 있으니 꼭 도전하세요. 셀프 인테리어 쌉 가능.